అందరికీ నమస్కారం. చిన్నవాళ్ళకు పెద్దవాళ్ళకు మా జాతకం చూస్తున్న వాళ్ళందరికీ ప్రతి ఒక్కరికి నమస్కారం. ఈ చిలక జోష్యం నిన్న మనం వచ్చింది కాదు, ఈ తరం నుంచి వచ్చిన జాతకం ఉంది కాబట్టి మా తాతల మూతాతల నుంచి మాది నడుస్తుంది కాబట్టి ఇప్పుడు ఈ కంప్యూటర్ కాలంలో కూడా నడిపిస్తున్నామంటే ఇది మాది కాదు, ఆ దేవుడికి ఇచ్చిన వరం మాకు. ఇది ఆ సమ్మక సారక దయ వల్ల ఇప్పుడు ఎలాగుంది ఎలా లేదో మీకు 12 రాశిలు 27 నక్షత్రాలు మీ జాతకాలు ఎలాగుంది ఎలా లేదు, ముందుకు అనుకున్న పనులు బాగున్నాయా లేవా, తమ జాతకాలు ఎవరికి రాసి మీద ఏముందో, అమ్మవారి పేరు మీద చిలుకం ఏం తీస్తుందో చూద్దాం అందరం. సింహరాశి పేరు మీద మార్చి నెల ఎలాగుంది, వాళ్ళ కుటుంబ విషయాలు నమ్ముకున్న విషయాలు ముందు కన్నా వాస్తవం అవుతాయా కావా చూడమ్మా. రాముడు ఎట్లా ఉంది సింహరాశి వాళ్ళ పేరు మీద మార్చి నెల ఎలాగుంది, వాళ్ళ జాతకం ఎలా లేదు. మార్చి నెల సింహరాశి. ఈ రాశిలో ఉన్నవాళ్ళు ఏ పని చేసినా ఎక్కడ వెళ్ళినా వాళ్ళ కారోబార్ విషయంలో కానీ, వాళ్ళ నమ్ముకున్న పనిలో కానీ, వాళ్ళ భార్యాభర్తల్లో కానీ, చదువుల విద్యలో ఉన్నవాళ్ళు కానీ, ఏదైనా కార్యక్రమం చేద్దామన్న వాళ్ళు కానీ కొన్ని సమస్యలు కొన్ని చిక్కులు ఎదురు వస్తూనే ఉన్నాయి. కానీ వాళ్ళకు ఈ రాశి ఉన్న వాళ్ళకు ఫస్ట్ 2వ తారీఖు నుంచి ఒక 15వ తారీఖు వరకు కొన్ని చిక్కులు కొన్ని తగతాలు ఎదురు వస్తూనే ఉంటాయి. ఒక 15 రోజుల పాటు అంతగానం వాళ్ళకు లాభంలో చేసే పనిలో కొన్ని సమస్యలు ఎదురు వస్తూనే ఉంటాయి. తర్వాత అనుకున్న పనిలో నమ్ముకున్న పనిలో వాళ్ళు కంటిన్యూగా జయం జరుగుతుంది. కానీ వాళ్ళ జాతకంలో ఏముందంటే ఈ సింహరాశి ముందు కన్నా మళ్ళీ మంచిగుంటుందా లేదా, మనం అనుకున్న ప్రయత్నాలు నమ్ముకున్న ప్రయత్నాలు ఫలితం తక్కుతుందా లేదా, మనం చేసే పనిలో వృత్తిలో బాగుంటుందా లేదా అన్నది వాళ్ళ ఆలోచనలో ఉన్నా కూడా కానీ పర్వాలేదు, నమ్ముకున్న పనులు అనుకున్న పనులు కొంచెం శుభాలు జరుగుతాయి. ముందుకు వాళ్ళ కుటుంబంలో భార్యాభర్తలు ఉన్న వాళ్ళకు నల్ల వస్త్రం నల్ల కార్యక్రమం లాంటిది ఏదైనా వాహనం కానీ కొనడం కానీ అలాంటివి చేస్తే కూడా వాళ్ళ ఇంట్లో అచ్చపాటు మాత్రం జరగదు. వేరే కార్యక్రమాలు చేస్తే వేరే పని మీద వెళ్తే వాళ్ళకేం పర్వాలేదు. కానీ సావాసాలతో పనిచేసే వాళ్ళకు స్నేహము ప్రస్థానం జన్మతో ఉన్న వాళ్ళకు పనులు చేసినా కూడా వాళ్ళకి అంతా కలిసిగా మాత్రం రాదు. కొంచెం నిదానంగా చేస్తే వాళ్ళ పనులు ఏదైనా పనులు తొందరపడి చేయకుండా నిదానంగా చేస్తే మంచిది. ఒక పెద్ద వ్యాపారంలో ఉన్నవాళ్ళు చిన్న వ్యాపారంలో ఉన్నవాళ్ళు ముందుకన్నా మంచిగా ఉంటుందా లేదా, ఇంకా అనుకున్న పనులు శుభాలు ఉంటాయా లేవా, ముందుకన్నా బాగుపడుతుందా లేదా అన్నది వాళ్ళ జాతక ప్రకారంగా అవుతుంది. ఏ పని చేసినా కానీ కొంచెం ఓపిక కొంచెం నిదానం ఉండాలి. ఈ మార్చి నెల వాళ్ళ జాతకం ఎట్లా ఉందంటే కానీ ముందు కుటుంబంలో కూడా సమస్యలు, చేసే పనిలో కూడా ఇబ్బందులు, వాళ్ళు మంచితో పట్టుకున్నా కూడా వాళ్ళకు రివర్స్ అన్నట్టే చెడులు ఎదురు వస్తుంటే కొన్ని ఇబ్బందులు పడుతూ ఉంటారు. కానీ అంతా వాళ్ళు ఓపిక పట్టుకొని చేస్తే వాళ్ళ పనిలో వాళ్ళ కారోబార్ విషయాల్లో వాళ్ళ ఇంటి కుటుంబంలో కూడా వాళ్ళకంత మేలు అవుతుంది. కానీ వాళ్ళ ఇంట్లో మీద మాత్రం ఒక 4 చక్రాలది రథం ఉన్న వాళ్ళకు కొంత ప్రయాణం చేసేటప్పుడు కొంత జాగ్రత్త పాటిస్తే వాళ్ళకు మాత్రం మంచిది. కానీ ఏదో వచ్చింది కాబట్టి చేస్తే కూడా వాళ్ళకు కొన్ని గండాలు కొన్ని చిక్కులు కూడా ఉన్నాయి. ఏ పని మీద కూడా వాళ్ళు బయట బయలుదేరేటప్పుడు కానీ బరాబర్ ఒక లింబకాయ మాత్రం బరాబర్ ఒక బండి ముంగడ పెట్టేసి కోసి పారేసి ఒక కొబ్బరికాయ పలా కొట్టేసి వాళ్ళు బయటికి పోతే వాళ్ళకు శుభాలు ఉంటాయి. వాళ్ళు వెళ్ళే వ్రతంలో వచ్చే దారుల్లో పోయే పనిలో వాళ్ళకు ఫలితాలు తక్కుతాయి, ఏం పర్వాలేదు. చదువులో ఉన్న వాళ్ళకు విద్యా సంస్థల్లో ఉన్న వాళ్ళు ఎలా అవుతుంది ఎలా జరుగుతుంది, ఇంకా మనం ముందుకు ప్రయోజకులు అవుతామా కాదా, ఈ చదువులన్నా మళ్ళీ దెబ్బతింటామా మొదటిలాగా అని భయపడుతున్న వాళ్ళకు చదువుల విద్యల విషయంలో కూడా భయపడాల్సిందేం లేదు. ముందుకు జయం జరిగేది కూడా ఉంది. ఎంత వాళ్ళు నిదానంగా చేస్తే వాళ్ళకంత జయం ఉంది. వాళ్ళకు అందరికేం పర్వాలేదు. ఏ మతానికి చెందిన వాళ్ళైనా సరే ఆ దేవునికి పాటు వాళ్ళు పాటిస్తే వాళ్ళకి అన్నింటిలో శుభాలు ఉంటాయి. వాళ్ళు చిన్న వాళ్ళతో పెద్ద వాళ్ళతో ముందుకు నమ్ముకున్న పనిలో అనుకున్న పనిలో కూడా వాళ్ళకి కలిసి వస్తుంది. కొంత లోకుల వల్ల చెడు దృష్టిల వల్ల కొన్ని సమస్యలు ఎదురు వస్తూనే ఉంటాయి, అదేమీ జరగవు. అలాంటి చిక్కులు కూడా ఏమీ రావు. ఇదివరకు వాళ్ళు పడ్డ కొన్ని ఇబ్బందులు కొన్ని చిక్కులు ఈ సంవత్సరంలో వెళ్ళిపోతాయి. ఈ మార్చి నెల నుంచి వాళ్ళకి ఎక్కడ వెళ్ళినా ఏ కార్యక్రమం చేసినా కూడా ముందుకు జయం ఉంది కానీ ఓటమి అయితే లేదు. ఈ రాశి ఉన్న వాళ్ళు ప్రతి ఒక్కళ్ళు చిన్న వాళ్ళతో పెద్ద వాళ్ళతో నమ్మకం పట్టి పాటించండి, ముందుకు జయం అవుతుంది. ప్రతి అందరికీ చిన్న వాళ్ళతో పెద్ద వాళ్ళతో ఆ సమ్మక సారక దయ వల్ల
మీ కుటుంబంలో మంచిగా ఉండాలి, భార్య భర్తల్లో మంచిగా ఉండాలి, సంతానంలో ప్రతి ఒక్క పని చేస్తున్న వాళ్ళకు అందరికీ మంచిగా ఉండాలని ఈ శాస్త్రం నిన్న మొన్న వచ్చింది కాదండి. ఇది మా గురువారు నేర్పించిన విద్యలు, మాకు వచ్చిన అనుభవం కాబట్టి మేము చెప్తున్నాము. ఇవాళ రేపు వచ్చింది కాదు, నడమధ్యాహ్నం మేము నేర్చుకున్నది కాదు. మీరు ప్రతి ఒక్కళ్ళు నమ్మకపోయినా ఈ కంప్యూటర్లో వచ్చినది కాబట్టి ఈ కంప్యూటర్ జనరేషన్లో ఉన్నా కానీ మళ్ళీ మేము చిలక జోషిని చెప్తున్నాం, మళ్ళీ ఇంకా దీని ప్రకారంగా నడుస్తున్నామంటే మాకు గురువు ఇచ్చిన విద్య ఇది మాకు వచ్చినా కూడా మా విద్యలు మేము చేస్తున్నా కూడా మా వృత్తికి మేము మర్చిపోలేము. మా నుంచి మేము చేస్తున్నాం. ప్రతి ఒక్కళ్ళు దీనికి నమ్మి చేసిన వాళ్ళకు, ఈ ప్రతి ఒక్క రాశి ఉన్న వాళ్ళకు, ప్రతి ఒక్క పనులు చేస్తున్న వాళ్ళకు, చదువులో ఉన్న వాళ్ళకు, ఏ సమస్యలు ఎవరికి ఏ ప్రాబ్లమ్స్లు ఉంటాయో ఆ ప్రాబ్లంలో ఉన్న వాళ్ళకు ఈ 12 రాశులు చూసేవాళ్ళు జాతకాలు మేము సామాన్యంగా కాదండి. మాదొక చిలకమ్మ ద్వారా మేము ఒక తల్లి అగ్ని తీసుకొని అమ్మవారు దయతోటి ఆ భగవంతుడు 101 దేవతల పేర్లోకి వెళ్ళి మేము ఒక మొక్కి ఆ కార్డ్స్ పెట్టి మేము ఒక్కొక్క పేరు మీదకి వెళ్ళి చిలకమ్మ ఏం తీస్తుందో, ఈ నెల మీకు ఎలా ఉంటుందో ఎలా లేదో అన్నది దాని ప్రకారంగా మేము చదివి మేము జాతకం చెప్తున్నాము. కానీ మీకు కొంతమంది 100లో 70% నమ్మే వాళ్ళే లేరు. ఎందుకంటే ఈ కంప్యూటర్ కాలంలో ఈ జనరేషన్లో ఏముంది ఏం లేదన్న కొంతమంది ఆలోచనలు కూడా ఉంటాయి. ఇది ప్రతి ఒక్కళ్ళు ఒక నమ్మకం పట్టి ఒక చెప్పిన దానికి ఒక్క ముక్కన్నా సరే, ఒక్క పద్ధతి అయినా సరే మీరు పాటించి చూడండి. ఇది మీకు నిజం అనిపిస్తుందో, మీకు అబద్ధం అనిపిస్తుందో, మీ జనరేషన్ పోయి ఇంకా మీ పిల్లల జనరేషన్లో కూడా మీరు ఒక పేరు ఉంటుంది మనసులో. ఒక చిలక జోష్యం వాళ్ళు చెప్తే ఇది ఖచ్చితంగా జరుగుతుంది అన్న ఒక మాట ఎలా ఉంటుందో అలా ఉంటుంది. తుల్యాపూర్ భవన్ నమ్మేటోళ్ళం. మేము చెప్పిన ప్రతి ఒక్క మాట, ప్రతి ఒక్క ఫలితం మీకు తప్పక పాటిస్తుంది. మీ మీద దేవతలు కూడా ఉండాలి, భగవంతుడు నీలో కూడా ఉండాలి, ఆ తుల్యాపూర్ భవాని మాత కూడా మేము ఎంబడి ఉండాలి, ఆ సమ్మక సారక తల్లి కూడా మీ ఇంట్లో ఉండాలి, ఎక్కడ పోయినా మీ ఇంట్లో పాలు పొంగించాలని అందరూ కోరుకుంటున్నాను. ఈ చెప్పిన ప్రతి 12 రాశులు కూడా ఒక పద్ధతి కూడా మీరు పాటించి చూడండి. ఇది మీకు లాభం అవుతుందో మీకు కాదో చూడండి. ప్రతి ఒక్కరికి అందరూ మంచిగా ఉండాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను మిమ్మల్ని.